আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সবাই আছইন বালা। আমি জানি আমি অনেক কালা, আমার বাড়ি সিলেট জেলা। আর আজকে অবশ্যই অবশ্যই বর্তমানে যে সময়টা, সকাল অইলো গিয়া 7টা বাজের, আর ই রইদটারে মনে হয় আইজ আমি কত বছর পরে দেখছি আমি নিজেও জানি না, এর লাগি খুব বেশি মানে বালা লাগের। আর আইতে পুরো একবারে শরীল মুখ টুক একবারে বান্দি আইছে, অত ঠান্ডা লাগের। আর আমার লগে আজকে কে কে আছইন? আজকে আমার লগে আছে লগিয়া বন্ধু মিটুন। বন্ধু, কি অবস্থা তোমার? ঠান্ডায় অবস্থা খারাপ। বেশি না কম? খুব বেশি। আমার ঠান্ডা গাইজ, এখন আমি কাঁপরাম। আর সব থাকি বড় কথা অইলো গিয়া আজকের ভিডিওটা অইলো গিয়া আমার মায়ার একটা ভাই মিদাদ, মিদাদে খেলা হবে সঙ্গ, মিদাদর edit. So guys, আজকে পুরা ভিডিওর এডিটিং করবা অইলো গিয়া মিদাদে, লগে আছে বন্ধু ডিলাক্কাস উরুফে সামুন, না সামুন উরুফে ডিলাক্কাস। বন্ধু, কি অবস্থা তোমার? ঠান্ডায় অবস্থা খারাপ। বেশি ঠান্ডা নি? তোমার যেলা আমারও অলা। তোমার তো বন্ধু ঠান্ডা লাগতো না, তুমি পিছে আছলায়, আর আতর গ্লাভসটা পুরাপুরি লাগাই। তো লগে আছে বন্ধু হাবিব। বন্ধু, কিতা খবর তোমার? 50 টাকার হিসাব বুঝেন না, হবো। আমার, আও ভাই, আও ভাই, তোমার লগে আমার কথা আছে। গাইজ, মেইন কথা অইলো গিয়া, আমার বন্ধুয়ে 50 টাকা লইয়া ব্যাপক একটা টেনশন আছে। সাফরান তাকে হিসাব মিলাইতে পারে না। করিমুল্লাত কিতা ব্যবসা করস? করিমুল্লাত কিতা ব্যবসা করস তুই যদি 50 টাকার হিসাব মিলাইতে না পারস? না, হিসাবর একটা কিতা আছে তো, হিসাবটা কিতা আছে? হিসাবর কিতা আছে? কও। কও। হিসাবটা মিলাইতে পারে না, জটিল হিসাব। গাইজ, আমরা আজকে ইনো আইছি পুরা একটা ট্যুরর প্ল্যান করিয়া, টেকার অ্যামাউন্ট সিলেক্ট করিয়া দে, অত অত অত, মানে পুরা হিসাব করিয়া। হে আইয়াও পয়লা বাস রাখছে, তার গাড়ি যাইছে, তার তেল ভরি লিছে। ভরিয়া টেকা, আমার ট্যাঙ্কি পুরা খালি আছে, এর লাগি ভরিলছি। ট্যাঙ্কি অত টেকার তেল লাগে না তো ভাই। তাও ট্যাঙ্কি তো যাই হোক গাইজ, এখন কথা অইলো গিয়া আমরা নৌকাত উঠমু, আর পিছে দেখতা পাররা অইলো গিয়া শাপলা। দেখা যার নি আল্লায় জানইন। বাট নৌকাত উঠার পরে আশা করা যায় দেখতা পারবা। আর রইদ যত বেশি বাড়বো, শাপলা অত নিবি যাইবো। সো রইদ মানে বাড়ার আগে আমরা অইলো গিয়া নৌকা একটা সিলেক্ট করমু, কত টেকা লাগে সব কিছু কইমু। আর দেন অইলো গিয়া ও সাইডে যাইমু, দেখি কিতা অয় আজকে। So guys, finally আমরা এখন বর্তমানে আছি লাগি ইয়ামবিল, হ সাইডে লাগিয়া ক্যান্ডি বিল না কিতা, যাই হোক, হিগুত, ক্যান্ডি হাওর। ক্যান্ডি হাওর, হিগুত আমি কিন্তু আগে সব ব্লগ করছি, এর আগে দুইবার বা তিনবার ব্লগ করছি, সব ও সাইডে করছি। আর আজকের ব্লগটা অইলো গিয়া আমরা ইয়ামবিল করমু, মানে উল্টা সাইডে, কজ এখনকার বর্তমান সিচুয়েশনে ই সাইডর অইলো গিয়া ফুল বেশি, আর হি সাইডর ফুল অইলো গিয়া একটু কম। আর ইনো অইলো গিয়া ছয়জন, জনপ্রতি না, ছয়জনর একটা নৌকা অইলো গিয়া 400 টেকা। 400 টেকা না নি বাবা? রাসেল ভাই। 400। তো যাই হোক, যারা যারা আপনারা আইতা চাইন, অবশ্যই অবশ্যই একটা নৌকাত ছয়জন, আর অইলো গিয়া নৌকার ভাড়াটা অইলো গিয়া 400 টেকা। আর পরিচিত অইলে তো আর অবশ্যই অবশ্যই কম পাইবা। তো যাই হোক, আস্তে আস্তে আমরা অইলো গিয়া শাপলার রাজ্যে ঢুকি দিলাম। তুমি মাতটা একটু অফ করবায় নি ভাই? সো যাই হোক, এখন বর্তমানে আমরা অইলো গিয়া একটু ভিতরে দিয়া ঢুকরাম, সাইডে দিয়া আপনারা দেখতা পাররা পুরা শাপলার রাজ্য, যদিও বা এখনো পুরাপুরি মাঝখানো আইছি না। আর আমার বন্ধুইন্তর একটু তুমি অবস্থা দেও, মুড দেখো তারা, তারা লাগে ডুবে ডুবে ভালোবাসি। এই হাবিবে, 50 টেকার। গাইস, 50 টাকার মাথা। সব থাকি ইন্টারেস্টিং একটা বিষয় অইলো গি, ইন্টারেস্টিং বিষয় অইলো গি রে বাবা, ফালতু ফেলছি। আচ্ছা, যাই হোক, গাইস, সব থাকি ইন্টারেস্টিং বিষয় অইলো গিয়া, ইনোর মাঝে সব থাকি বালা ক্যালকুলেটর হিসাব কে পারো? তুই পারস নি? এ দুইবার ফেল মারছে। আচ্ছা। এ ক্যালকুলেটর বালা হিসাব পারে। বন্ধু, আমি দুইবার ফেল মারছে। 200, আমি কই ভাই ফিরাও, 200 টেকা করি গাইস, যদি সবে দে। হাবিবে কেমনে 250 টেকা দিল, ই হিসাব তো কুনুভাবে মিলাইতে পারি না রে ভাই। পিতার বয়স 10 হলে পুত্রের বয়স 15। কত? কেমন হয়? মানে হিসাব অলা অই গেছে, পিতা ও পুত্রের বয়স যদি একত্রে হতো হয়, তে মাতার বয়স কত? এখন সেইন থাকি মাতার বয়সটা বাড়াইতো গেলাম, আর মার তো কিচ্ছু লেখাও নাই। সেম অবস্থা বন্ধুর, আইতে সময় ই হিসাব মিলার, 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 তুকার কিন্তু হিসাব আর মিলের না। হিসাব মিলতো গেলে 50 টাকা বেশি নিছে তো পিতার আমার কাছ থেকে। তার হিসাবটা লাগি সবার অঙ্ক মিলে, কিন্তু আমার অঙ্ক মিলে না। বিষয়টা ওরকম অই গেছে বন্ধু। বন্ধু কিন্তু আমার করিমুল্লার ব্যবসায়ী, ব্যবসায়ী যদি 50 টাকা হিসাব না মিলে। আমার জনে কইছে যে হিসাব করি, আল্লাহ, আল্লাহ, আমার মেসেঞ্জার আল্লাহ কিতা করে দিছে, ও হিসাবটা অইলো যে একটু বেশি অই গেছে। বন্ধু, হিসাব মিলে না। হে হিসাব করে গাইস, বারয় না। হিসাব করি না বারইলে এই বাসটা আমার বাড়ি হামাইবে। এখন হিসাব দিছি তারে যে একটা, হে আইয়া কি সুন্দর তেল ভরি লিছে আরো বেশি, মানে আরো 100 টাকার তেল হে বেশি ভরি লিছে। হে এক্সপার্ট। তুই ভরছস তোর গাড়িত থাকবো তেল, আমারে দিলাইবে নি? এখন কত লাগি বন্ধু, আমি কই, তুমি তাইন হুনো বিষয়টা। বিষয়টা হইলো কি, না, বন্ধু বাও, তুমি Android calculator, scientific লাগবো ক্যালকুলেটর, সবথেকে বড় কথা লাগি, তুমি দিছো কত? 200 টাকা। তুমি দিছো কত? 200। 200 টাকা। তুমি কত? 250। হ্যাঁ? এই হিসাবটা কোনবায় গেল? অত বেড়া। আমিও দিলাম 200 টাকা। তুমি কত? 200? 200। কিন্তু হে 250 কেমনে দিল? তুই নিছস কি বেশি টাকা আমার থেকে? 50 টাকা বেশি নিছস। কিলা খান ভাই, এটা সম্ভব আমার হিসাবটা বুঝা। হিসাবটা বুঝাই দে। থেকে আমার 50 টাকা বেশি গেছে কি? আচ্ছা, আমি 50 টাকা আমি দিছি। হ্যাঁ। আর হিসাবটা আমি করাম না তোমরা কররায়? হিসাব না, তুই তো হিসাব করি দিতে জানি। আমরা হিসাব করা, তুই তো সবার পকেট থেকে তুই 200 দেয়, তোর পকেট থেকে তো 200 যাইতো। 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 কিন্তু 250 কেমনে গেল? 250টা গেল কেনে? আর তুই হিসাব করি আমরা বুঝা, 250টা গেল আমি মারি দিছি তোর 50 টাকা, আমি 50 টাকা মারা বুয়া বেটা। হ্যাঁ? হ্যাঁ? বিষয়টা হইলো, 50 টাকা তেল মনে হয় বেশি ভরছে, এর লাগি হিসাবটা হই গেছে। 50 টাকার তেল মনে হয় তুই বেশি ভরি। মনে হয় না। মনে হয় না, শিওর। এগু করছি, আমি কই, এটা আমার কাছেই করছি, কিন্তু 50টা তোমরা বেশি কিতা লাগি নিছো? তুই তোর কাছ থেকে ভরছ, তোর কাছ থেকে 50 টাকার বেশি ভরি নিছ। তুই আর সামনে আমরা কত টাকা দেওয়ার কথা আসলো? 400 টাকা। 400। 400 টাকা। 400-র মাঝে তেল ভরার কথা আসলো 150 টাকা। 150 না, আমি যাই তেল ভরা খাই না, আমি শুনছি না। মেসেজ দেখা, মেসেজ দেখা বন্ধু। যত ইচ্ছা আমি অত তেল ভরছি, 200 ভরি দিছি। লাত মারিও মনে পারে। 150 টাকা সবাই বললে, তুই যদি 200 টাকা ভরস, তোর 50 টাকা মাইবে না। আর 200 টাকা ভরার কারণ হইলো আমার ট্যাঙ্ক একবার খালি নু, সকাল টাইমে আইছি তো গাড়ির তেল আছিল না, একবারে ভরি লইছি। এলাই ভরি লিছো। তে তো তোমার 50 টাকা তোমার গাড়ির ভিতরে আদায় দিছো। হয়। না আমরারে দিছো। ওই দাম হয়ে গেছে। তে বাবা, হে যখন হে তার 50 টাকার তেল ভরছে গাড়িত, তে খানির সময় খাইমু, হে তার খানি খাই গেছে। হয়। তার টাকা দিয়ে, ওকে। শেষ। ও, এখন ওই বন্ধু, সমাধান হয়ে গেছে। বন্ধু, সমাধান সুন্দর, সুন্দর, সুন্দর। গাড়ির তেল গেছে, নৌকা ভাড়া যাইব, খানি আছে। খানি যাইব। ঠিক আছে নানি? তোমার 50 টাকা কোনবায় হারাই দিলে তুমি? আমি তো এই হিসাব না, আমি এই সমাধান আমি হইতো নাই আমার। ও দেখো, কোনবায় হারাই দের গাড়ি নৌকা দিয়া। ও দেখো, এটা লাগি টেকনিক, কোনবায় দেখ, কোনবায় চিপা চাপা হামাইছি। তো ইনোর ভিতরে দেখা যার একটা কিতা আছে, ঘাট আছে, ঘাট না কিতা? গাছর তল। নামি যাও সে। না মারো, বহুত তো হইছে, বহুত নৌকা চড়ছে। আইজ মনে হয় 20 বছর বাদে নৌকা চড়ছি। হাছা কথা দাদা। তোর তো বয়স হইলো বেটা 19 বছর না। না। আরে এরা কারা? কোত্থেকে আসে এরা? কোথা থেকে এলো এরা? ওদের জন্য আমার খুব কান্না পায়। কতদিন ওরা খায়নি, কতদিন। কতদিন খায় না? সামুন, তুমি কি ভালো হবে না? আমি ভালো আছি। আরে আমি কাদের, আমি কাদের। তুমি ভালো হবে না। তুমি আমজনতার। আমি জনগণের। তুমি 50, ভালো হবে না। আসো আমরা ঘুরি। কিন্তু দিন শেষে সমস্যাটা কিতা কই আমি? বন্ধু, 50 টাকা। 50 টাকা সমাধান। ও ভাই, তোমার 50 টাকা হিসাব মিলিয়ে দিই ভাই। না, আর লাগতো না হিসাব। আর কয়বার মিলাই দিতাম? আও তুমি। সবর যদি 150, সবর যদি 200 টাকা দেয়, বন্ধুর 250 কেমনে আমি গেল? কইছি রে ভাই, সাইন্টিফিক ক্যালকুলেটর হিসাবটা করি মিলবো। তুই না, তুই তোর মুখে করতে। না, কর। আর করতাম না আমি। আর করতে নাই। আচ্ছা, guys, হিসাবটা করিয়া যাও। যাই হোক, এখন বহুত সময় ঢং করলাম। বন্ধুর 50 টাকা গেছে, আমরা শোকাহত, মর্মাহত, আহত, আমরা নিহত। এগুলো কি, বাবা, 1 মিনিট নীরবতা পালন করে যাই, বাবা। না, কমেন্ট বক্সে আপনারা 50 টাকার হিসাবটা দিবা আমরা, বুঝছেন নি? আমি করি ধরি। আমি তা করতাম। হেল ভঙ্গ করিলা। হেল 1 মিনিট ভঙ্গ। ও যে আমার বন্ধু পাক্কা। পুরা 1 মিনিট নীরবতা পালন করে তোর লাগি। ইলা বন্ধু তুই পাইবে বেটা। মিজাজ স্লো মোশন দিয়ে একটু লম্বা কইলে 1 মিনিট, তারে 1 মিনিট আমি নীরব বইতে পারতাম না। हिपोक्रेसी की भी सीमा होती है। তুমি তো সুযোগে মারি দিলে আমারে। আমি সুযোগে সত্যি। হে বহুত বড় সিস্টেম। আচ্ছা, যাই হোক গাইস, এখন কাহিনীটা হইলো গিয়া যে দিন শেষে সপ্তাহের পরে হইলো গিয়া একটু ঘোরাঘুরির দরকার আছে। একটু না, আমি তো অতিরিক্ত ঘুরিলাই। দিন শুরু হইলো বেটা, শেষ কানো? ও শুরু হইলো, 8টা বাজে, 8:30টা বাজে, ও শুরু হইলো, তুই শেষ কিলা দেখলি? তো ফাঁক না রে বাবা, তো ফাঁক না, আমার জীবনে দেখছে না তো। যাই হোক। হাঞ্জার আগে হইলে এক কথা আছে, দিন যাই হোক, কাহিনী খালামুনির এটা দিয়ে আমাকে একটা ছবি তুলে দাও। আছে গিফটটা এখনো? আসো। হালকা না? সো, কাহিনীটা হইলো কি গাইস, শীতর সময় সব জায়গাত ঘুরতেও ভালা লাগে। আর আমরার পরীক্ষা কোন দিন থাকি বন্ধু? 30 তারিখ থাকি। তো এখন আজকে হইলো গিয়া কত তারিখ আজকে? 24 মে। ও বেটা, 24 তারিখ হয়ে গেছে নাকি? 24 তারিখ। তো গাইস, আইজ 24 তারিখ, মাত্র 6 দিন আছে। ইনশাআল্লাহ আমরা আজকে গিয়া বার করিলিমু আমরার কলেজ কোনটা, কোনটাত রুল পড়ছে। তবে আজকে বার করিলিমু, বার করিয়া গিয়া মন দিয়া পড়তে হইব। যদিও বা আমরা বই নাই। বই নাই। আচ্ছা, তো যাই হোক গাইস, এখন কাহিনীটা হইলো গিয়া ঠান্ডার সময় সকালে আপনারা অবশ্যই অবশ্যই জৈন্তার ডিবির হাওর আইবা। ডিবির হাওর কয়েকটা ফুরাটারে মেবি। আর আমরা যে সাইডে আজকে আছি, এই সাইডটা একটু ছোট, বাট ই সাইডে এখন অইলো গিয়া শাপলা বেশি অইছে, আর গতবার হ সাইডে আছলো বেশি, আর ইবার অইলো গিয়া ও সাইডে। 400 টেকা অইলো গিয়া নৌকার ভাড়া, ছয়জন আইতা পারবা একটা নৌকায়, হয়তো ছোট বাইচ্চা অইলে আরো বেশিও আইতা পারবা, কনসিডার অইতো পারে, আর পরিচিত অইলে তো আরো কম অইবো। তো যাই হোক, এখন যেহেতু আমরা অনো আইছি, একটু ফটো টটো তুলমু, আর আবার যাইতে সময় একটু সময় চিল আড্ডা মারিয়া যাইমু। আপনারা লগে থাকবা, আর পয়লা থাকি লাস্ট পর্যন্ত পুরা ভিডিওটা দেখবা। আর খানির টেকাটা হে তার, হে তার, তার দিব। ওলা জানি। কথা তুমি সহমত নি? সহমত। যেহেতু তুমি তোমার বড় সাথে। তুমি, ও বাবা, তুমার হিসাব, তুমার হিসাব। তুমি আমার তেল ভরার সময় মাতাইছ না। বন্ধু বাবু, 50 টেকা তোমারে ফিরত দিমু, একটা কাম করতে পারলে। আমরা সবে আসমু, তুমি অনে 1 মিনিট নীরবতা পালন করবে। ওকে? না। বন্ধু, তুমি চিন্তা করো, বহুত সুযোগ কিন্তু হারাইরা। অন্য সুযোগ। ইনো কিন্তু না, ইয়ে হইতো বাবু, কিতা, তুমি একটা ইয়ে আছে না নি? মিউজিক কথা না, আনতে পার। মিমি music. Meme music. মিমি মিউজিক একটা লাগাই দিও, মিনা। 5-এ 0, 10। দেখ তুই, উবাইয়া টেকা 50 টেকা রুজি। না। 1 মিনিট থাও। না। আরো আমি দিলাম 50। 100। আমি 50 দিলাম আরো। তুমি দিলায় নি 50? তো যাই হোক, যাই হোক, এখন আমরা ফটো শটো তুলি, একটু আড্ডা মারি, দেন দেখো। তো গাইস, আসলে ইনো আমার মেইন মজাটা অইলো গিয়া জাস্ট শাপলাটা দেখার, পিকচার তোলা। ভিডিওর মাঝে জানি না কতটুকু বুঝানি যার, আজকের ভিডিওটা পুরা এডিট করবা লাগে মিতারে। তোরে কইছিলাম রে আস্তে আস্তে যাইতে। পাগল অই যাচ্ছে না তুই? সো গাইস, আজকের ভিডিওটা পুরা এডিট করবা লাগে মিতাদে। ভিডিওর শুট সহ, এডিট সহ সব মিতাদর ক্রেডিট, হয়তো থাম্বনেইলও মিতাদে দিলাইতে পারইন, জানি না, এখনো কনফার্ম নায়। তো ভিডিও শুটও যতটুকু বুঝার আসলে আপনারা দেখতা পারছইন, বুঝতে পারছইন বর্তমানে শাপলার অবস্থা কিতা। আর অবশ্যই অবশ্যই যারা আইন ও সাইডেও আইবা, আমি ভিডিও শুরুতে নাম কইছি সাইডর, এখন মনো নাই, ভিডিও দেখলে আপনারা বুঝতে পারবা। কিতা হাম্বিল? হাম্বিল। হাম্বিল। ইয়াম্বিল, ইয়াম্বিল। ইয়াম্বিল, ইয়াম্বিলও আইবা আপনারা। ইয়াম্বিল আবার আর আমার ই ভাইগুতায় অত মানে উড়াতাড়া করছে, না বইতে দিছে, না ঘুরতে দিছে, খালি কয় আইও ভাই যাই গিয়া, আইও ভাই যাই গিয়া। তো যাই হোক গাইস, মেইন কাহিনীটা অইলো গিয়া আপনারা অবশ্যই অবশ্যই ইনভাইট রইলো। আর বিশেষ করে বইন অকল যারা আছইন, যারা আইবা ইনো, ফুল গুনতা ছিড়বা না, লেখা আছে ইনো কত সুন্দর, মানে ফুল ছিড়া নিষেধ। ফুল ছিড়া নিষেধ। সুন্দর সুন্দর ফুল আপনারা অইলো গিয়া ছিড়িয়া ফটো তুলরা, আপনারা ভিডিও কররা, বিশেষ করি অনেকে টিকটকও কররা। তো যাই হোক গাইস, কত অইলো গিয়া, আমি বিজাইলিমু। তো যাই হোক গাইস, আজকের ভিডিওটা আমরা অনো শেষ করতেছি। আরে ভাই, তোর উপরে সেন্টিমেন্ট। টুস, টুস, একটু মজা লইলাম তোর লগে। ওই দাঁড়া, আমি কিচ্ছু নাই কিন্তু। মানে, দুই আফাকে ভিজে বই থাকছেন। টুস। আচ্ছা, আচ্ছা, আচ্ছা। এই, ওই বেটা, ফাইজলামি না রে, দূর। তোর সমস্যা কিতা? এই, পড়ি যিমু, ডর লাগে। এই, এই, বন্ধু, ভালো লাগলো। এই, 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 এই। আমি আপনার বাড়ি রে ভাই, আমি বললে আমি বললে সমস্যা। আমি বললে সমস্যা নাই, sir, sir. ওর বেটা, ফাইজলামি করে বেটা। বাঁচাও, বাঁচাও, বাঁচাও। যাই হোক, সো গাইস, যাই হোক, ওলানো আসলে টুকটাক এনজয়, এই সময় ক্যামেরা থাকে না। তো আজকের ভিডিওটা অতটুকু, আমরা দেখতে দেখতে পারো আইছি। আমার ভাই মনে হয় ঘন্টা, মানে কিলোমিটার পার আওয়ার 100-র উপরে। কত? 1 ঘন্টার উপরেই আসছে। তুমি কোনবা 1 ঘন্টার হিসাব করলাই? তো যাই হোক, আইবা ইনো 1 ঘন্টার লাগি অইলো গিয়া 400 টেকা, ছয়জন মানুষ, বেশিও আনতে পারবা, ছোট বাচ্চা নিশ্চয় নইলে। আর আমরা দেখতে দেখতে আবার কান্দাত আইছি। সবার ইনভাইট রইল, অবশ্যই অবশ্যই আইবা, ঘুরবা আর দেখবা। অত টেকা পয়সা দি কিতা করতা যদি ইয়া দিন শেষে ঘুরিয়া প্রকৃতিটারে না দেখতে পারইন, না মজা লইতে পারইন। আপনার লগে আমার দেখা অইবো নেক্সট কোনো ব্লগো, নেক্সট কোনো জাগাত। অত সময় পর্যন্ত ভালা থাকবা, সুস্থ থাকবা, সুস্থ থাকবা। তুই কিতা হায়রান অই গেছিস? আসসালামু আলাইকুম। পাংশা জলে নাও ভাসায় সাগরের বানে।